나는 서울 근교의 조용한 시골 마을, 가평에서 남편 지훈과 함께 살고 있다. 지훈은 건설회사에서 일하는 실용적인 남자였다. 하루 종일 회의에 전화에 출장에 정신없이 바빴고 집은 잠만 자는 공간일 뿐이었다. 나는 평범한 일상을 보냈다. 요리를 하고 집안일을 하며 가끔 마을 친구인 수진과 만나 수다를 떠는 게 전부였다. 어느 날 수진과 카페에서 차를 마시면서 그녀가 내게 이상한 조언을 했다. 지현아, 심심하면 큰 개 한 마리 키워봐. 세상이 달라 보일 거야. 그 말엔 뭔가 수상한 느낌이 묻어 있었다. 웃으면서도 뭔가 생각하게 만드는 그런 미소였다. 일주일도 안 되어 마을에 큰 독일 셰퍼드가 나타났다. 이름은 태양. 눈빛은 맑고 강렬해서 곰처럼 위엄이 있었다. 첫날 밤, 거실 바닥에 앉아 태양을 쓰다듬는데 뜨거운 숨결과 탄탄한 가슴 근육이 전해졌다. 그의 눈빛은 남편 지훈의 그것과는 전혀 달랐다. 지훈은 내가 태양과 같이 있는 걸 보고 투덜거렸다. 저 맹수가 왜 여기 있냐고 나는 미소 지으며 대답했다. 적어도 나를 제대로 바라봐 주잖아. 그는 어깨를 으쓱이며 다시 컴퓨터 앞으로 돌아갔지만 나는 이미 그의 목소리에 귀 기울이지 않았다. 그날 나는 하얀 니트 스웨터에 연한 파란색 코튼 스커트를 입고 있었다. 스웨터는 몸에 살짝 감기는 느낌이었고 스커트는 움직일 때마다 살랑거렸다. 발에는 편안한 플랫 슈즈를 신고 목에는 지훈이 10주년 기념으로 준 은목걸이가 은은하게 빛났다. 태양은 어느새 내 세계의 중심이 되어가고 있었다. 숨을 고르고 조용히 마음을 다잡았다. 하지만 이 단순한 선택이 내 인생을 영원히 바꿀 줄은 그때는 몰랐다. 시간이 흐르면서 태양과 나는 때려야 뗄 수 없는 존재가 되었다. 지훈은 여전히 일에만 몰두하며 집에는 거의 얼굴을 비추지 않았다. 그의 빈자리를 태양이 채우는 듯 했다. 태양의 털은 검은색과 황갈색이 어우러져 윤기가 흘렀고 내가 소파에 누우면 거대한 앞발을 쭉 뻗어 내 무릎 위에 머리를 올렸다. 그 순간만큼은 세상에 나 혼자인 것 같았다. 나는 점점 더 편한 옷차림을 즐기게 되었다. 헐렁한 티셔츠에 가끔은 브래지어도 하지 않고 면 반바지를 입었다. 집안에서 느껴지는 자유로움은 낯설면서도 달콤했다. 은목걸이는 어느새 서랍 깊숙이 숨겨졌고 그저 과거의 한 조각일 뿐이었다. 내 눈에는 전보다 더 밝은 빛이 돌았고 창백하고 지친 얼굴에는 자연스러운 홍조가 돌았다. 마치 내 안에 무언가가 깨어난 듯 했다. 어느 오후 드물게 일찍 퇴근한 지훈이 조심스레 집 문을 열었다. 나는 침실에서 태양과 있었다. 나는 짧은 크롭탑과 레이스 속옷만 입고 태양을 쓰다듬으며 낮은 목소리로 속삭였다. 태양은 꼬리를 흔들며 행복해했고 그의 눈빛은 나만을 위한 것이었다. 지훈은 문틈 사이로 그 광경을 목격하고 얼어붙었다. 마치 유령을 본 듯했다. 그의 시선이 무겁게 느껴졌지만 나는 개의치 않았다. 처음으로 누군가가 나를 그렇게 헌신적으로 바라봐 주었으니까. 다음 날 지훈은 조심스레 말을 건넸다. 지현아, 내가 하는 일이 확실한 거야. 나는 그에게 웃음을 지었지만 말하지 않았다. 그의 한숨 소리가 집안에 짙게 깔렸다. 나는 알았다. 우리 사이에 무언가가 영원히 변했다는 것을. 숨을 깊이 들이쉬고 마음을 다잡았다. 하지만 지훈은 몰랐다. 태양은 단순한 개가 아니라는 것을. 이건 아무도 잊지 못할 시작에 불과하다는 것을. 그 후 며칠은 나에게 일종의 각성이었다. 태양은 항상 내 곁에 그림자처럼 머물렀다. 마당에서 꽃에 물을 주고 있을 때도 그는 내 옆에 앉아 조용히 지켜보는 수호자 같았다. 나는 하늘색 작은 꽃무늬가 수놓인 가벼운 흰색 코튼 원피스를 입고 있었다. 어깨가 살짝 드러나고 발에는 가느다란 스트랩 샌들이 내 구릿빛 다리를 더 돋보이게 했다. 따사로운 햇살이 피부를 어루만지며 나는 그 어느 때보다 살아있음을 느꼈다. 지훈은 멀리서 그 모습을 관찰했다. 더 이상 저녁 식사에 나를 부르지 않았고 하루가 어땠는지 물어보지도 않았다.
그의 세계는 다른 차원에 있는 듯했다. 아마도 실제로 그랬을지도 모른다. 어느 여름밤, 마을이 깊이 잠든 사이 태양이 침실 문가에서 낮게 으르렁거리는 소리가 들렸다. 나는 일어나 그를 바라보았다. 그의 눈동자는 평소 따뜻한 갈색이 아니라 이상할 정도로 노란 빛을 뿜어내고 있었다. 나는 긴장하면서도 미소를 지었다. 조심스레 다가가 쓰다듬으려 했지만 태양은 고개를 갸웃하며 내 손에 따뜻한 숨결을 불어넣었다. 나는 몸에 꼭 맞는 검은색 슬리브리스 니트와 짧은 가죽 스커트를 입고 있었다. 옷은 내 몸매를 적절히 감싸면서도 태양이 귀를 쫑긋 세우게 만들 만큼 매혹적이었다고 믿는다. 목에는 은목걸이가 여전히 걸려 있었는데 어느새 무거워진 듯 신비로운 기운을 머금고 있었다. 그날 밤 설명할 수 없는 감정이 내 안에 일렁였다. 두려움과 욕망이 뒤섞인 태양이 단순한 게 이상이라는 직감이었다. 내 가장 어두운 비밀이자 소중한 존재가 된 것이다. 다음 날 지훈이 다시 말을 걸었다. 지현아, 이대로는 안 돼. 이 집이 개장소가 될 수는 없어. 나는 미소를 지으며 답했다. 여긴 내 성소야. 그는 아무 말도 하지 않았지만 눈빛에는 분노와 혼란이 뒤섞여 있었다. 숨을 깊이 들이쉬고 순간을 멈추었다. 그는 몰랐다. 내가 태양에게 느끼는 감정이 이성의 범주를 넘어선 것이며 이 모든 것이 곧 모든 것을 바꿔놓을 시작이라는 것을. 비가 부슬부슬 내리던 어느 오후, 집 안은 묘한 긴장감으로 가득했다. 나는 점점 전형적인 집안일 하는 여자의 틀에서 벗어나고 있었다. 헐렁한 니트가 어깨에서 살짝 미끄러져 내리며 부드러운 피부를 드러내고 레이스 브라가 그 사이로 은은하게 비쳤다. 발에는 얇은 스타킹과 함께 높이 올라가는 하이힐을 신었다. 지훈이 없는 시간에만 허락된 나만의 작은 반란이었다. 태양은 늘 내 옆에서 변화하는 나를 지켜보며 마치 나의 변신을 승인하는 듯 했다. 그날 나는 집 근처 가평의 작은 숲길로 태양과 산책을 나갔다. 회색빛 하늘 아래 허리까지 오는 붉은색 트렌치 코트가 허리를 감싸며 몸매를 강조했다. 태양의 검은 털과 대비되어 마치 한 폭의 그림 같았다. 숲속 오래된 잎기 낀 돌벤치에 앉아 태양을 다정히 쓰다듬었다. 그의 깊은 눈빛이 내 마음을 녹였다. 넌 정말 내 최고의 친구야. 태양 속삭이자 태양은 꼬리를 살랑이며 내 곁에 머물렀다. 그날 저녁, 지훈이 또 한 번 대화를 시도했다. 지현아, 걔랑 지내는 시간이 나랑 보내는 시간보다 많다는 거 알아. 나는 장난기 어린 미소를 지으며 대답했다. 아마도 그가 날 더 잘 이해하나 봐. 그의 침묵 속에 쌓인 긴장은 폭풍 전야 같았다. 나는 실크 소재의 파자마를 입고 있었다. 은은한 파란 비디 감도는 옷은 몸선을 따라 흐르면서도 편안했다. 태양은 내 발끝에 조용히 누워 마치 무언가 비밀을 간직한 듯 숨죽이고 있었다. 자정 무렵 복도에서 발소리가 들렸다. 조심스레 문을 열고 나가보니 태양은 복도를 응시하며 귀를 쫑긋 세우고 있었다. 등골이 오싹해지는 순간이었다. 숨을 깊게 들이쉬고 마음을 진정시키려 했다. 그날 밤 나는 깨달았다. 인간의 관계는 태양과 나 사이의 유대에 결코 견줄 수 없다는 것을. 그리고 태양이 숨기고 있는 무언가, 아직 내가 알지 못하는 비밀이 있다는 사실도. 어느 토요일 아침, 나는 완전히 새로운 사람이 된 듯한 기분이었다. 와인빛 세틴 블라우스를 몸에 딱 맞게 입고 검은 펜슬 스커트가 길고 탄탄한 다리를 더욱 돋보이게 했다. 발에는 검은 스틸레토 힐을 신고 주방을 걸을 때마다 바닥을 두드리는 소리가 울려 퍼졌다. 태양은 나의 여신 같은 모습의 묘한 경계심과 존경심을 동시에 품은 채 나를 따라다녔다. 지훈은 내 모습에 혼란스러운 눈빛을 보냈다. 이제 좀 지나친 거 아니야? 라며 목소리를 낮췄지만 나는 그의 반응이 오히려 내 자신감을 북돋웠다. 이게 나야, 지훈. 너는 그냥 일에만 빠져있으니까 몰랐던 거지. 속으로는 내가 고양이였으면 벌써 내 무릎 위에 올라갔을 텐데라며 웃음이 났다. 그날 밤 가을바람이 창문을 스치고 나는 거실 바닥에 앉아 태양과 함께 있었다.
벽난로의 불꽃이 우리의 얼굴을 따뜻하게 비추고 나는 그의 부드러운 귀를 쓰다듬으며 고요한 시간을 즐겼다. 갑자기 밖에서 이상한 소리가 들려왔다. 그림자가 창밖을 스쳐 지나갔고 태양은 번개처럼 일어나 노란 눈을 빛내며 짖기 시작했다. 나는 붉은색 타이트 원피스를 입고 있었다. 허벅지까지 올라오는 슬릿이 움직일 때마다 살짝살짝 다리를 드러냈고 긴 웨이브 헤어가 어깨를 감싸 안았다. 태양이 내 대담한 스타일을 좋아하는 것 같았다. 지훈은 어찌할 바를 몰라 했고 나는 더 이상 신경 쓰지 않았다. 우리 둘의 세계는 완전히 갈라져 버렸다. 숨을 고르고 심장 박동을 느끼며 나는 알았다. 그 밤이 우리 관계의 끝이자 새로운 시작이라는 것을. 그리고 태양과 나 사이에 숨겨진 진실이 폭발하기 직전임을. 다음 날 아침, 집안은 마치 전쟁터처럼 조용하고 긴장감이 감돌았다. 지훈은 나를 피했고 눈길을 마주치려 하지 않았다. 나는 이전보다 훨씬 강해진 기분이었다. 크림색 실크 블라우스를 몸에 감싸 안듯 입고 검은색 미디 스커트가 곡선을 따라 부드럽게 흐르며 중간 굽에 세련된 구두를 신고 하루를 맞이했다. 목에 걸린 은목걸이는 이제 단순한 장식이 아니라 나의 새로운 힘을 상징하는 부적처럼 느껴졌다. 태양은 나를 따라 집안 구석구석을 지키며 그의 갈색 눈동자는 내 생각을 읽는 듯한 깊은 집중력을 발휘했다. 점심시간, 무거운 침묵 속에서 지훈이 조심스럽게 입을 열었다. 지현아, 우리 얘기 좀 해야 해. 이 상태로는 안 돼. 나는 수수께끼 같은 미소를 지으며 대답했다. 넌 아직도 무슨 일이 일어나고 있는지 몰라, 지훈. 나도 이제 알아가는 중이야. 그가 출근한 후 나는 창문과 문을 모두 닫고 우리만의 신성한 공간을 만들었다. 몸에 딱 붙는 얇은 니트와 짙은 남색 짧은 치마를 입고 태양은 내 옆에서 조용히 누웠다. 그의 따뜻한 숨결이 내 피부에 닿았다. 그날 밤, 마을이 잠든 시간, 복도에서 속삭임 같은 소리가 들려왔다. 천천히 일어나 보니 태양이 침실 문을 응시하고 있었다. 등골이 오싹해지는 순간 창밖에 누군가의 그림자가 스쳐 지나갔다. 태양은 즉시 일어나 눈을 빛내며 경계했다. 누구야? 떨리는 목소리로 물었지만 대답은 오직 깊은 밤의 정적뿐이었다. 숨을 깊이 들이쉬고 가라앉히려 했다. 그 순간 나는 알았다. 앞으로 다가올 일이 모든 것을 바꿀 것을. 그리고 태양은 단순한 개가 아니라는 것을. 내가 맞서야 할 무언가 더 큰 존재임을. 며칠 동안 지훈과 나는 말없이 서로를 피해 다녔다. 그의 눈빛은 피하고 나는 점점 더 강렬하게 살아있음을 느꼈다. 몸에 꼭 맞는 검은색 원피스를 입고 은은한 쇄골과 매끈한 다리를 드러냈다. 가벼운 스타킹과 높게 뻗은 하이힐은 나를 마치 무장한 전사처럼 만들었다. 태양은 나의 그림자처럼 어디든 따라다녔고 그 눈빛은 나를 보호하는 방패 같았다. 어느 비 오는 밤, 나는 빨간색 트렌치코트를 입고 태양과 함께 마을을 걸었다. 비에 젖은 머리카락이 얼굴에 달라붙고 코트는 몸에 감기며 곡선을 따라 흘렀다. 우리 둘만의 비밀스러운 세계였다. 마을의 가로등 불빛이 희미하게 비추는 가운데 태양의 눈은 깊고 신비롭게 빛났다. 집으로 돌아왔을 때 지훈은 소파에 앉아 멍하니 있었다. 말없이 일어나 문을 나섰다. 나는 미소를 지으며 그가 떠난 뒤 조용히 옷을 갈아입었다. 몸을 감싸는 얇은 니트와 짧은 가죽 스커트, 그리고 태양이 승인한 듯한 나의 새로운 모습이었다. 자정이 가까워지자 다락방에서 소리가 들렸다. 심장이 뛰기 시작했고 조심스레 계단을 올라갔다. 오래된 나무 상자 하나가 눈에 띄었고 그 안에는 내가 젊었을 때 찍은 여러 장의 사진이 들어있었다. 사진마다 나는 다른 개들과 함께 있었고 모두 똑같은 이름 태양이 적혀 있었다. 숨을 고르고 깊게 들이쉬었다. 그제야 깨달았다. 태양은 단순한 개가 아니다. 그는 내 일부이고 시간을 넘어 연결된 존재였다. 그리고 이 비밀은 내가 어떤 대가를 치르더라도 마주해야 할 운명이었다.
다락방의 오래된 상자는 먼지에 덮여 있었지만 그 안에 들어있는 사진들은 놀랍도록 선명했다. 나는 낡은 나무 바닥에 앉아 조용히 사진을 넘겼다. 사진 속 나는 다양한 개들과 함께 있었고 모두 눈빛이 강렬한 태양이라는 이름을 가지고 있었다. 나는 낡은 회색 후드티와 낡은 청바지를 입고 있었는데 그 시절의 나와 지금의 내가 묘하게 닮아 보였다. 한 장의 사진을 들여다보던 중 등 뒤에서 발걸음 소리가 들렸다. 태양이 즉시 귀를 세우며 낮게 으르렁거렸다. 나는 긴 소매 스웨터와 가벼운 로브를 걸치고 차가운 밤 공기를 느끼며 창문을 조금 열었다. 지훈이 다락방에 들어왔다. 그의 얼굴에는 피곤함과 걱정이 묻어 있었다. 지현아, 여기서 뭐 하는 거야? 그는 긴장된 목소리로 물었다. 답을 찾고 있어. 나는 시선을 떼지 않고 말했다. 과거가 우리를 부르고 있어? 그는 믿을 수 없다는 듯 고개를 저으며 조용히 방을 나갔다. 그날 밤, 바람이 창문 틈으로 불어와 방 안을 감쌌다. 태양은 내 옆에 누워 따뜻한 숨결을 전해주었다. 나는 깊은 파란색 새틴 드레스를 입고 있었다. 부드럽게 몸을 감싸는 실크가 촛불빛에 은은하게 반짝였다. 숨을 깊이 들이쉬며 마음을 가다듬었다. 과거가 숨기고 있던 비밀은 어둡고 깊었다. 그리고 나는 곧 알게 될 것이다. 태양은 단순한 개가 아니라 모든 진실을 푸는 열쇠라는 것을. 이 진실이 우리 삶을 송두리째 흔들 것임을. 다음 날 아침, 집 안 공기는 무겁고 무언가 말하지 못한 비밀로 가득 차 있었다. 나는 시원한 흰 리넨 셔츠와 가벼운 바지를 입고 있었지만 마음은 결코 가볍지 않았다. 발에는 심플한 샌들이었지만 내 눈빛은 단호하고 흔들림 없었다. 지훈은 나를 계속 피했고 우리 사이엔 눈에 보이지 않는 벽이 생긴 듯 했다. 노을이 가평의 언덕 너머로 지며 붉게 물들 때 갑작스러운 소리가 마당에서 울려 퍼졌다. 나는 재빨리 밖으로 달려가 보니 태양이 알 수 없는 그림자와 맞서 싸우고 있었다. 그의 털은 곤두섰고 노란 눈동자가 어둠 속에서 빛났다. 으르렁거리는 소리가 밤 공기를 가르며 나는 한편으로 두려움과 이상한 흥분을 동시에 느꼈다. 나는 와인빛 실크 블라우스와 몸에 딱 맞는 검은 스커트를 입고 있었다. 곡선이 드러나는 옷차림이 태양과 나 사이의 강렬한 연결을 상징하는 듯 했다. 태양이 싸움을 멈추고 나를 향해 고개를 돌렸을 때 마치 무언가 중요한 메시지를 전하고자 하는 듯 했다. 그날 밤, 지훈은 마지막으로 나를 붙잡았다. 지현아, 이게 무슨 짓이야? 너 아니면 걔, 둘 중 하나를 선택해. 나는 차갑고 단호한 미소를 지으며 답했다. 나는 이미 선택했어. 그는 문을 박차고 나갔고 나는 그가 남긴 공허함을 느꼈다. 나는 숨을 깊게 들이쉬고 다가올 운명을 맞이할 준비를 했다. 태양과 나, 그리고 우리가 가진 비밀은 이제 폭발할 준비가 되어 있었다. 그리고 어쩌면 이것이 내 진짜 운명의 시작일지도 모른다. 그날 밤, 가평의 조용한 집은 어둠과 비밀로 가득 찼다. 나는 몸에 꼭 맞는 벨벳 검은 원피스를 입고 있었다. 한쪽 다리를 살짝 드러내는 슬리디 상상력을 자극했고 높은 힐이 나무 바닥을 딱딱 소리내며 울렸다. 태양은 내 옆에서 위험 있게 앉아 있었고 그의 노란 눈은 어둠 속에서 두 개의 등불처럼 반짝였다. 갑자기 뒷마당에서 소리가 났다. 조심스레 문을 열자 검은 망토를 두른 그림자가 어둠 속으로 사라지고 있었다. 그 자리에는 오래된 가죽 목걸이가 떨어져 있었다. 목걸이에는 태양이라는 이름이 새겨져 있었다. 내 심장은 미친 듯이 뛰었고 태양은 으르렁거리며 그림자를 쫓아갔다. 며칠 후 마을에는 이상한 소문이 돌기 시작했다. 사람들이 하나둘씩 사라지고 밤마다 낯선 짖음 소리가 들렸으며 집 앞에는 뼈다귀가 놓여 있었다. 경찰도 수사를 했지만 이 모든 일과 태양 사이의 연결고리는 미궁에 빠졌다. 어느 날 나는 익명의 편지를 받았다. 작은 로켓 펜던트 안에는 짙은 털 한 올과 함께 이렇게 적혀 있었다. 태양은 결코 죽지 않았다. 그는 너를 기다리고 있다.
나는 울긋불긋한 울 코트에 빨간 스카프를 두르고 편지를 꽉 쥐었다. 이 이야기는 이제 막 시작일 뿐이었다. 숨을 깊이 들이쉬고 마음을 다잡았다. 태양의 비밀, 그리고 나의 운명이 걸린 이 미스터리를 풀기 위해 나는 더 깊은 어둠 속으로 발을 내딛어야 했다. 진짜 이야기는 이제부터였다.